반갑습니다. 저는 이번에 미스트롯4에서 베이스 여신으로 인사드렸던 가수 장혜리입니다. 반갑습니다. 감사해요. 아니 제가 사실 이렇게 옷을 입고 와가지고 지금 무대 뒤에서 너무 다들 따뜻하게 계셔서 제가 너무 춥지 않을까 걱정했는데 막상 제가 무대 올라오니까 바람이 좀 덜 부는 것 같아요. 여러분들 지금 안 추우시죠? 제가 안 추운데 여러분 당연히 안 추우셔야죠. 자, 네, 제가 마지막 가수로 올라왔으니까요. 또 저랑 신나게 한번 또 즐겨주실 준비 되셨나요? 다음 곡 바로 이어서 들려드리도록 하겠습니다. 오라버니 들려드릴게요. 자, 한 번도 빠짐없이 박수 함께 치면서 즐겨볼까요? 박수! 짝! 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 아시는 분 같이 불러요. 날 사랑하신다면 감사합니다. 저 물 한 번만 먹고 해도 될까요? 알겠네요. 감사해요. 네, 저쪽 뒤에는 잘 안 보여요. 이렇게 하니까 좀 보인다. 안녕하세요. 뒤에 다 잘 보이세요? 다행이에요. 자, 세 번째 곡도 이어서 신나게 즐겨주시고요. 또 신나는 곡으로 준비했는데요. 우리 여기 빨간 옷 입은
친구 나오고 싶어 하는 것 같아요. 아니, 이모 노래 듣다가 너무 신나면 나와도 돼요. 여기 올라와도 돼요. 여기가 오늘은 제 무대가 아니라 여러분의 무대이기 때문에 올라오셔도 괜찮습니다. 아셨죠? 자, 세 번째 곡 이어서 밤열차 들려드리도록 하겠습니다. 노래 끝날 때까지 하면 우리 두 명은 선물이야. 밤이 스며드는 창밖을 보며 아쉬움에 자꾸만 뒤돌아보는데 기적 소리 울음소리 나를 아리를 울리네. 어린이 친구들 재밌어요? 오늘 어린이날인가 봐요. 자, 왼쪽, 오른쪽, 왼쪽, 오른쪽. 잘한다, 잘한다. 한참 미련 없이 떠나갑니다. 눈물 흘려야 하는 사람 빈 가슴 부여잡고 차창에 기대어 밤이 스며드는 창밖을 보며 아쉬움에 자꾸만 뒤돌아보는데 기적 소리 울음소리 나를 아리를 울리네. 이 차가면 못볼 사람 쉬우면 안 되니까 말을 해줘요. 반열차는 미련 없이 떠나가야 돼. 쉬우면 안 되니까 말을 해줘요. 반열차는 미련 없이 떠나가야 돼. 아니, 우리 어린이 친구들 제가 이모가 준비한 게 없는데 일단 일단 애들은 선물 좀 주세요. 진짜 그리고 이거는. 일단 약간 빨간 옷 엄마 무릎 아작나게 계속 앉아있던 애 나왔잖아요. 밤새 필요한 낮에 아무 데나 돌아다니라고 선크림 선크림. 쓰고 안녕. 그리고 아까 남자애 2명 열심히 춘 친구 2명 약속했으니까 엄마 좀 좋아할 거야. 또 헤어 오일하고 너는 앰플 패드 이렇게 됐어. 나머지 애들은 가. 이제 아니야, 선물 다 준비 못했어. 좀 이따가 여기 남구의 맑은 공기 니네들 다 니네 거야. 다 가지고. 얘들아 고마워. 아니야, 선물 다 줄 수가 없어. 나머지는 우리 이쁜 혜리 누나 얼굴 보고 있어. 얘들아 고마워. 이모 끝나면 여기 분홍색 옷 입은 삼촌이 알아서 해주실 거야. 자, 잠깐만 자리로 들어갈까? 들어갈까? 어. 우리
자율 방범대장님 애들 좀 잠깐 뒤로 보내주세요. 죄송해요. 제 한마디가 이렇게 어린이들을 축제로 만들 줄 몰랐습니다. 아, 근데 덕분에 이게 이제 SNS에 올라가면 몇백만 뷰에. 어린이 통령까지 되는 거죠. 군 통령 아니라 애 통령까지 되는 거죠. 네네네. 이거 굉장한 영상이 될 것 같아서, 네. 오늘 우리 이 자리에 함께한 여러분들, 네, 영광입니다. 감사합니다. 네, 다음 곡은, 밤열차 잘 들으셨나요? 네. 우리 어린이 친구들 너무 고마워요. 네. 마지막 곡 그럼 제가 메들리로도 준비했는데요. 이제 어린이들이 신났으니까 우리 어머니들, 아버님들, 언니 오빠들이 신날 차례예요. 네, 제가 신나는 곡 세 곡 엮어왔으니까 마지막까지 재밌게 즐겨주시고 인사드리도록 하겠습니다. 저는 가수 장혜리였습니다. 감사합니다.
잠시만 장님 잠시만 자리해 주시고요. 지금 날라간 이 폭죽은 주민이 하나하나 다 주워 가시면 감사하겠습니다. 이제 멋진 무대 마무리 다 했는데 네. 우리 장일희 씨 옆에 제가 정말 좋아하는 형인데 네. 장일희 씨 옆에 잠깐 서보고 싶은 좋아요, 분이 있어요. 좋아요, 좋아요. 재구 형님 빨리 올라와요. 네, 우리 형님 빨리 올라오세요. 그렇지. 반갑습니다. 안녕하세요. 영광입니다. 여기 뵙습니다. 우리 뭐 특별한 건 아니고 또 이제 행사가 2026 찾아가는 문화공연 행사는 여기서 마무리예요. 혜리 씨도 마무리인데 우리 옆에 같이 서가지고 그림이 나올 테니까 네. 마지막 좋아요. 클로징 멘트 좀 부탁드리겠습니다. 네, 여러분 오늘 즐거웠습니까? 구청장이 생각할 때도 장혜리 씨가 우리 미스트롯에 출연해서 지금 이분이 대스타인데 남구에 비스타 동원에 왔다는 거는 이거는 기적입니다. 우리 신상윤 아나운서님 다른 아파트에 이건 사실 중앙가수 이런 분 안 오시면 큰일 날. 이찬호이가 왔을 때보다 훨씬 어린이들이 많이 나왔습니다 오늘. 여러분 중요한 말씀입니다. 작년에 초등학교 189개가 학생이 한 명도 없어가 입학식을 못 열었습니다. 그런데 비스타 동원에는 아이들이 이렇게 많다는 게 이게 남구가 살아있다는 증거입니다. 감사드리고 오늘 좀 싸늘한 날씨지만은 다 즐거운 마음으로 또 혹시 이 소음으로 들렸다면은 이해해 주시고 우리 남구가 이렇게 활기차고 명품 남구로 변하는데 여러분께서 적극적으로 동참해 주시면은 주민들 잘 섬기는 조재구 남구청장이 되겠습니다. 감사합니다. 큰 박수 부탁드리겠습니다. 자, 2026 찾아가는 문화 공연 앞산 미스터 동원 행사를 여기서 모두 마치도록 하겠습니다. 함께해 주신 모든 분들 감사합니다.